6학년들 그렇지, the man was a thief. The man was a thief. But he stole money. But he stole money. In an unusual way. In an unusual way. In an unusual way. He was good at computers. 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 By using his computer skills. Okay, by using his computer skills. By using his computer skills. He took money. He took money. From everyone's bank account. From everyone's bank account. By using his computer skills, he took money. He took money from everyone's bank account. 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 Hey. 계속해서. Though he took money. Though he took money. From millions of Americans. From millions of Americans. They didn't notice. They didn't notice. Though he took money. Though he took money. Though he took money. Though he took money. From millions of Americans. From millions of Americans. They didn't notice. They didn't notice. They didn't notice. Okay, 그 다음 계속해서. Why? Why? It's because he stole. It's because he stole. It's because he stole. It's because he stole. Only one penny. Only one penny. From each bank account. From each bank account. 라는 문장이었고요. 예. 선생님이 다음번에 해야 될 사람 목록에 올려놨어요. 오케이, 그래서 그 남자는 도둑이었어요. The man was a thief. The man was a thief. The man was a thief. 그러나 그는 이상한 방법으로 돈을 훔쳤어요. 그러나 그는 훔쳤다. But he stole money. But he stole money. 어떻게? In an unusual way. 그렇지, in an unusual way. In an unusual way. 오케이, 예, 안녕하세요. 오케이, 그는 예. 다음번에 할 사람 목록에 넣어놨어요. 그는 컴퓨터를 잘했다. He was good at computers. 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 한국 학생들이 약한 게 단수 복수 표현 이런 것들 어렵습니다. 어려워하고 실수 많이 그냥 컴퓨터를 쓴다든가 이렇게 하는데 computers 해야 돼요. 그 다음 뭐뭐를 잘하다 라는 수거도 보이죠. 뭐뭐를 잘하다 be good at. 근데 과거에 잘했으니까 과거형인 was good at. He was good at computers. 오케이, 그 다음에 여기서는 뭐뭐를 사용함으로써입니다. 뭐뭐를 사용함으로써. 사용하다. Use. 사용함으로써. By using. 그 다음에 그의 컴퓨터 기술들. His computer skills. 다 합쳐서 By using his computer skills. 뭐라고요? By using his computer skills. By using his computer skills. Okay, 그래서 이거 가져가다 take죠. Take의 과거형 took. 그래서 he took money. He took money. He took money. 다음 모든 사람들의 은행 계좌로부터인데요. 그래서 from everyone's bank account. Everyone의 apostrophe s 했는데 그래야지 누구예요? 안녕하세요. 뭐뭐 의가 되죠. From everyone's bank account. From everyone's bank account. 예, 안녕하세요. 뭐라고요? From everyone's bank account. From everyone's bank account. 오케이, 그 다음 계속해서 비록 뭐뭐 했지만이 뭐예요? Though he 이런 식으로 나와주고 그렇죠? Though he took money. Though라는 접속사 배웠어요. Though he took money. 비록 그가 돈을 가져갔지만 Though he took money. Though he took money. 누구로부터? From millions of Americans. From millions of Americans. 그들은 알아차리지 못했다. They didn't notice. They didn't notice. 과거에 하지 않았다라는 얘기하니까 didn't 뒤에 동사원형. They didn't notice. They didn't notice. 왜일까? Why? Why? Okay. 그것은 그가 훔쳤기 때문이다. It is because he stole money. 뭐니 죽어. 미안. Because it is because he stole. It is because he stole. 자, it is는 없어도 됩니다. Because he stole 이라고 답 써도 상관없어요. Because he stole. It is because he stole. 또는 it is because he stole. Only one penny죠. 오직 1페니만을 only one penny. Only one penny. 어디로부터? From each bank account. 뭐라고요? From each bank account. From each bank account. 이런 문장들이었습니다. 오케이. 그 다음 계속해서 5 할 차례입니다.
군민을 되셨나요? 오케이, 그래서 문맥에 맞게 순서대로 배열해야 되는데요. 자, 그래서 지인아, 데이에 대한 얘기. 뭐라고? Bat. 그렇죠, bat 대신 왔죠. 그렇다면 이 A는 제일 앞에 올 수가 없는 거죠. 그렇죠? 데이나 뭔 소리야? 데이나, 히나, 쉬, 뭐 it 이런 것들을 보고 뭐라고 하는데? 대명사라고 하는데 얘들이 등장하려면 이 앞에 뭔가 뭐 예를 들어서 뭐 Jane is my friend 이렇게 Jane이라는 뭐 이런 예를 들고 나서 그 다음부터 뭐라고 얘기해? She 이렇게 얘기해야 되는 거죠. 그러니까 얘 이런 말이 나오고 나서 대명사를 쓸 수 있는데 지금 대명사부터 시작할 수가 없는 거죠. Okay, they make loud sounds, squeak squeak. The sound hit things and then come back to them. 하고 있네요. 오케이, 그래서 승빈아, 댄의 뜻이 뭐뭐가 있는데? 네? 댄의 뜻이 세 가지 뭐뭐가 있는데? 그때, 그때, 그 다음에, 당시의는 이거랑 같은 뜻이죠? 아. 당시의. 하나 빠졌네, 그때. 그러더니, 오, 그것도 괜찮대. 오케이. 자, 그래서 제가 여러분들이 알고 있었으면 하는 세 가지 뜻은 그때, 그 다음에, 그리고 만약 그렇다면. 물론 사전에는 이거 이상의 여러 가지 뜻이 나오는데 이 세 가지 뜻에 다 포함된다라고 보면 됩니다. 대내 세 가지 뜻은 그때, 그런 다음, 그 다음에, 만약 그렇다면. 너 그 다음에나 뭐 그런 다음에나 똑같죠. 그때 그 당시에 같은 뜻이고 그 다음에 그런 다음 같은 뜻이고 만약 그렇다면 이런 뜻들이 있는데 그러면 승빈아 대는 그럼 이 세 가지 뜻 중에 뭐예요 이 문장 속에서는? 그때 그때가 아니고 그 다음에죠. 그런 다음이죠. The sounds hit things and then come back to them 이렇게 되는 거죠. The sounds가 hit한다 무엇을 hit한다 things를 and then 그리고 그런 다음 the sound hit things 한 다음 come back to them. 승빈아 them에 대한 얘기. 그들의 좀. 그렇죠. 물론 댐이 그런 뜻이죠. 뭐 대신 왔냐고요. 아. 댐이 뭐 그것들 이런 뜻. 배츠 대신 왔죠. 네. Come back to 배츠죠. They make loud sounds, squeak squeak. The sounds hit things and then come back to 배츠. 배츠 맞아요. 됐습니까? 됐습니까? 자, 계속해서 This is called an echo 문장. 그래서 지인아 this에 대한 얘기. 응. Very good. 그렇죠. 이런 걸 보고 앞문장 전체 대신 온 this라고 얘기합니다. 됐습니까? 앞문장 전체 대신 왔죠. The sounds hit things and then come back to them is called an echo 이렇게 되는 거죠. 오케이, 그래서 this는 앞문장 전체 대신 왔다. 소리가 hit things and then come back to bat 하는 현상이 is called an echo 이렇게 되는 거죠. 오케이, 그 다음 계속해서 승빈아 is가 왜 있어야 돼? 아, cold가 오케이, 그러면 cold는 뭐로부터 왔고? call로부터 왔고 call의 3단 변신이 cold, cold, cold 이렇게 규칙 변화하죠. 네. 그렇다면 이 cold는 두 번째 녀석하고 세 번째 녀석 똑같이 생겼는데 두 번째 녀석이란 말이야? 세 번째 녀석이란 말이야? 두 번째. 오케이, 세 번째 녀석이란 말이야. 아, 가볍게. 오케이, 첫 번째 녀석을 보고는 동사의 원형이라 그러고
얘를 보고는 여전히 동사라고 하고 과거라고 할 뿐이죠. 근데 이 녀석을 보고 학교 선생님들은 저처럼 얘기 안 할 거고요. 뭐라고 하는 사람도 있고 과거 분사다 라고 하시는 분도 있고 또는 PP형이다 라고 하시는 분들도 있는데 이 말이 별로 마음에 안 와닿아서 저는 뭐라 그래요? 그렇죠. 입장 바뀐 어떤 시라 그러죠. 입장 바뀐 어떤 시. 그렇다면 입장 바뀐 어떤 시가 무슨 뜻이에요? 콜의 뜻이 뭔데? 부르다인데 됐습니까? 부르다 전화하다인데 그렇다면 이 녀석은 그렇죠. 불려지는 일컬어지는 됐습니까? 일컬어지는 이런 뜻이죠. 일컬어지는 그럼 어떤 시니까 앞에 is 붙어서 이렇게 합치면 일컬어진다 불린다 됐습니까? 이러한 현상이 불린다 라고 해요. This is called 앞 문장 전체에 나온 현상이 불린 the sounds hear things and then come back to bat 이 현상이 is called an echo. echo가 뭐예요? 메아리. 됐습니까? 이런 어떤 소리가 물체에 부딪혀서 되돌아오는 현상이 있는데 그 현상이 영어로는 에코 현상이라 그러고 그 다음에 뭐 우리말로는 메아리 현상이라고 한다는 얘기를 하는 거죠. 됐습니까? 그 다음에 계속해 B. Better than night. It's very dark at night. 에서 누구 할 차례더라? 뭐 승빈이 하지 뭐. It에 대한 얘기. 모르겠다. 지인은? 뭐라고? Bat hunt 대신 왔다. 자, 그래서 it's very dark at night이 뭔 소리예요? It's, 무슨 뜻이야? It's very dark. 응. 저녁에? 이것은 매우 어두운 저녁에다. 자, it's very dark at night의 뜻은 at night에는 very dark하다. 이런 뜻입니다. It's very dark at night의 뜻은 밤에는 매우 어두워요. 언제 어떻다고 얘기하는 거고 이러한 it을 보고 이제 곧 중요하게 다루고 시험 문제에도 자주 등장하는데 it이 알고 봤더니 몇 가지 종류가 있냐면 세 가지가 있고 제일 먼저 배운 것은 그렇죠 그것이란 뜻으로 이걸 보고 대명사라고 합니다. 앞에 나왔던 남자도 아니고 여자도 아닌 건 뭔가 하나 대신해 오는 거. 예를 들어서 뭐 I bought a book. I like it. 이런 곳에서 이 it이 대명사의 it이죠. The book 대신 왔죠. The book. I bought a book. 난 책 한 권 샀는데 I like the book. 그 책이 마음에 들어. 됐습니까? 이런 걸 보고 인칭 대명사라고 하고요. 그 다음에 여러분들이 그 다음에 It's cold. 한 번 뜻이 It's cold. 춥다. 춥다. 이런 it을 보고 뭐라 그런다? 비인칭 주어라고 하죠. 그게 뭐냐? 뭐라 하면 안 된다. 그것이라 하면 안 된다. 아무 뜻이 없다. 아홉시다가 영어로 뭐예요? 네? 아홉시다. It's 9 o'clock. 이러죠. 그러니까 봄이다. It's spring. 그럴 때 it을 그것은 봄이다 이러면 안 되죠. 날씨가 추운데 it's cold라고 했다 해서 그것은 차갑다 이러면 안 됩니다. 춥다라고 해야죠. 아무 뜻 없는 it. 됐습니까? 오케이. 비인칭 주어 가르쳐 드렸어요. 중학교 1학년 때 시험 뭐 수행평가 이런 데서 많이 물어볼 겁니다. 그 다음에 세 번째 it's good to exercise. 이럴 때 it이 있죠. 자, 그래서 exercise의 뜻은 운동하다. 운동하다인데 it's good to exercise가 뭔 뜻이에요, 전체적으로? 그래서 이거 exercise 운동하다인데 하다시 앞에 to 붙였죠? 네. 그럼 1, 2, 3, 4 중에 뭘까? 그렇죠. 그러면 이렇게 합치면 운동하 것이 운동하는 것이 좋다. 그것에 좋다가 아니고 운동하는 것이 좋다. 이런 짓을 보고 이제 뭐라 그러냐? 가짜 주어. 그래서 가주어 it, 비인칭 주어 it, 그 다음에 인칭 대명사 it 이렇게 크게 세 가지 종류가 있다. 그래서 비인칭 주어 it과 가주어 it은 공통점이 있으니 그게 바로 뭐다? 뜻이 없다. It's cold. 춥습니다. It's good to exercise. 운동하는 것이 좋습니다. 됐습니까?
그래서 그렇다면 여기에 있는 it은 이 세 가지 중에 뭐겠어요? It's very dark at night. 비인칭 주어죠. 밤에는 엄청 어두워요 라고 얘기합니다. 됐습니까? 그 다음에 so 승빈아, 아 승빈이 있구나. 지인아, so는? 모닝과 결과. 그러면 it's very dark at night. 밤에 매우 어둡다가 뭐죠? 원인이죠. 그래서 so how can they find box for food in the dark 라고 묻는 거죠. 오케이. 그래서 승빈아, 데이는 bats 내쉬었고, how can bats find box for food in the dark 라고 하는 거죠. 밤에 엄청 어두워. 그러니까 그러므로 배트가 how can they find 할 수 있을까? 무엇을? box for food를 어디서? in the dark에서. 그러니까 여러분들 깜깜하면 보여 안 보여? 그렇죠. 깜깜해서 뭐 제대로 뭐 앞에 뭐가 있는지 뭐 여러분들 뭐 불 꺼진 뭐 밝은 데 있다가 갑자기 뭐 불 꺼진 방에 불 안 켜고 들어가다가 뭐 바닥에 있는 거 밟아서 아야 해본 적 없나요? 있어요. 있죠. 바닥에는? 그렇죠. 됐습니까? 그렇죠. 겁나 짜증나죠. 그럼 다 있는데, 근데 얘들은 먹이 사냥도까지도 한답니다. 박쥐들 그 깜깜한 데서. 됐습니까? 그 다음 계속해서 승빈아, 영어 모음에 대해서 조사 좀 해봤나요? 네. 그래서 뭐, 조사 결과에 대해서 뭐 이런 거, 그치? 네, 뭐 이런 맞아요. 것도, 이런 거 있고, 이런 거 있을 거고. 네, 맞아요. 이런 거 있을 거고, 뭐 뭐야? 이런 것도 있고. 그러니까 그게 뭔지 몰라서 그냥 일단 적어 왔긴 했는데. 빼게 왔다. 예, 알겠습니다. 여기 그대로 있어요. 아니 뭐 이거 뭐 써온 김에 그럼 알려드릴게요. 오케이. 몇 시에 지금 39분이네요. 아, 안녕히 계세요. 예, 안녕히 가세요. 자, 그래서 이게 알파벳 A가 아니고 이런 식 발음 기호는 이렇게 생긴 것 속에 이렇게 넣어 놓는데요. 이건 발음 기호 알파벳이 아니고 발음 기호일 땐 아예요. 아. 얘는 에. 얘가 이. 얘가 이렇게였고 얘는 둘이 붙어서 쓰고요. 얘는 오우라 그러고요. 오우라는 발음 기호고요. 얘는 에예요. 에. 그 다음에 얘는 오예요. 오. 그 다음에 얘는 어. 그 다음에 얘는 우구요. 그 다음에 얘는 큰 어예요. 큰 어. 어! 안녕하세요. 네, 안녕하세요. 됐습니까? 자, 그래서 얘들이 모음인데요. 뭐 이렇게 뭐 발음 기호로 공부할 필요는 없고, 모음에 대해서. 요즘 발음 기호 필요 없잖아. 어차피 뭐 다 네이버 검색해서 뭐 스피커 모양 터치하면 다 들려주기 때문에. 뭐 알면 뭐 안다고 나쁜 건 아닌데요. 그런 거 있는데 어쨌든 자, 영어 모음에 대해서 제가 알려드릴 건 그냥 한글로 알아두세요. 아, 에, 이, 오, 우, 에 이런 것들이 모음이다. 조심해야 될 건 뭐냐? 그렇다면 조심해야 될 사항은 조심할 내용은 조심할 사항은 뭐냐면 우리말의 모음인 요, 유, 여, 야, 예, 예, 아니, 워, 와, 위, 왜, 이런 애들은 모음이 아니야. 그냥 자음이에요. 반자음이라고 하는데요. 자음이라고 하는데, 그냥 자음. 얘들은 영어의 모음이 아니다? 라는 거. 그러니까 우리말엔 모음이지만 영어의 모음이 아니에요. 자, 근데 무슨 규칙 같은 게 보이지 않나요? 짝대기 두 개. 자, 요를 영어로 만들어 볼까요? 요요 알죠? 요요. 네. 예, 요요죠. 네. 그렇죠? 그 다음에 뭐 이런 거, 이거 날씨가 뭐예요? 날씨. 네. weather죠, 그렇죠? 네. 이거 y죠. 그렇죠? w죠. 그렇죠? 모음 글자가 있는데 모음 글자가 뭐가 있냐면 A, E, I, O, U가 내는 소리만이 모음이야. 근데 여기 Y 있어요? 아니요.
아니요. W 있어요? 아니요. 없죠? 네. 그렇기 때문에 얘들은 모음이 아닌 거야. 왜냐하면 Y하고 W가 모음 글자가 아니기 때문에. 에이, 이, 아이, 오, 유. 얘들이 내는 소리가 모음이다. 그리고 우리말로 생각하면 이렇게 짧은 짝대기가 있고 짧은 짝대기도 없고 짧은 짝대기도 없고 그 다음에 이렇게 우나 오랑 합쳐지지 않은 것들만 모음으로 친단 말이에요. 영어에서. 그러면 이거 뭐 때문에 무슨 우리가 하는 겁니까? 예를 들어서 한글로 쓸게요. 일부러 설명하기 위해서. 그 다음에 웃긴 나무로 써보니까. 자, 엄브렐라 우산이고 셀 수 있죠? 유니버시티 대학이고 셀 수 있죠? 네. 그러면 엄브렐라를 쓸 때는 이렇게 써요. 그, 다 알잖아, 그쵸? 네. 그 다음에 유니버시티 정도도 다 알잖아, 그쵸? 유니버시티. 근데 이것도 셀 수 있고 이것도 셀 수 있다 했으니까 어나 언을 붙일 수 있죠? 네. 그러면 우산 한 개면 뭐라 그래요? 언 엄브렐라라 그러죠. 네. 그쵸? 그러면 대학교 하나 있을 땐 뭐라 그러냐? 어? University라고 해야 한다. 이게 University라며. U라며. University라며. 아. 오케이? 네. 처음이잖아. 뭔 소리, 내가 되게 설명한 게 뭔지 알겠어요? 네. 어, window야, on window야. 어, window. 어, window잖아. 뭔 소린지 알겠어요? 네. 우리말과 영어의 모음에서 조금 차이가 있다라는 거 알아두세요. 오케이. 그 다음에 예? 필요 없다. 몫이 안 와. 어? 나중에 한 1억 될지 그치? 1억이요? 오케이. 그래서 여기에 보면 이 더 뒤에 있는 이거 발음이 뭐야 이거? 이에코. 에코죠, 에코. 네. 이에코가 아니고 에코. 이에코. 에코. 에 소리 모음이죠. 그러니까 여기에 디에코가 돼야 된다. 네. 그래서 if the echo comes back quickly, but no, that something is near. 그래서 지인아 왜 quick 말고 quickly 와야 돼? quickly는 일단 무슨 시인지 비교해 줄까요? quickly는 무슨 시고? 어찌시? 어찌 빠르게? quick은 무슨 시고? 어떤 시? 어떤 빠른? 빠른이죠, 빠른. 빠른. 어떤 빠른? 어찌 빠르게? 됐습니까? 그럼 여기는 어떤 시를 못 쓴다는 얘기인데 왜 어떤 시를 왜 못 쓰죠? 자, 얘가 여기 만약에 여기 이 부분에 여기까지 뜻이 뭐야? 만약 메아리가 돌아온다면 어떤 돌아와? 어찌 돌아와? 어찌 돌아온대 여기서는? 어찌 돌아온대? 어찌? 어찌 돌아온대? 빠르게 돌아온다면이잖아. 만약 메아리가 빠르게 되돌아온다면이죠. 그럼 퀵클리가 하는 일이 뭐를 꾸며주고 있어요? comes back을 꾸며주고 있죠. 되돌아온다. 이게 퀵클리가 에코를 꾸며줍니까? comes back을 꾸며줍니까? 이 말은 빠르게 메아리야, 빠르게 되돌아온다야. 이 말이잖아. 얘, 여기 이 자리에 있을 애가 이 단어가 뭐 하려고 온 거야? 어찌 하다를 만들려고 온 거죠. 어찌 한다. 그럼 당연히 어찌 한다를 만드는데 어떤 시 쓰겠어요? 어찌 시 쓰겠어요? 그래서 부사를 써야 된다고. 형용사를 쓰면 안 된다고. 됐습니까? 만약 메아리가 빠르게, 어찌 빠르게, quickly 하게 comes back 한다면 best know that something is near. 그 다음에 승빈아, 뎃에 대한 얘기. 오케이, 특징은 뒤에 뭐가 온다? 완벽한 문장. 완벽한 문장이 오니까 something is near의 뜻이 뭐예요? something is near가 뭐예요? 무슨 뜻이길래 완벽한 문장이에요? 어떤 것이 그렇죠. 뭔가가 가까이 있다. 뭔가 가까이 있어. Something is near. 완벽한 문장이죠. 근데 그 앞에 that을 붙이니까 뭔가가 어떤 것이 가까이에 있다라는 것을 누가 뭐한다? bet가 너한다 안다 이런 얘기죠. 누가? 그 다음에 지인아 여기에 왜 anything은 왜 못 써?
anything 뭐에 못 쓰고 something 해야 돼요? 모르겠다. 여기 anything 못 쓰고 anything is near 하면 왜 안 돼? 왜 그렇죠? 뭐 이런 게 배우는 게 문법이에요. 여기에 왜 anything? 그럼 여기 뭐 something이야. 선생님 something이라고 써놨으니까 something인 거지. 왜 anything 해야 되는 거예요? 뭐 그거 왜 물어봐요, 선생님? 오케이. 알았어. 그럼 왜 얘가 이걸 가르치는지 이유를 설명해 줄게. 얘들아. 네. 오케이, okay, 그래, 둘이 대화합니다. Do you have something to eat? 그랬더니, yes, I have anything to eat. No, I don't have something to eat. 완전 뭐, 엉망진창이죠, 문장. 이렇게 말하는 사람이 어딨나, 그치? 그렇잖아, 이렇게 얘기하는 사람이 어딨어, 그치? 그래서 틀린 거 고쳐주세요. 둘이, 일단 무슨 대화 내용은 뭔 것 같아? 위에 있는 사람이 A고, A고, B가 대답하는 이런 대화인데. A가 Do you have something to eat? 이랬어. 그래도 Yes, I have anything to eat. 이라고 대답하거나 또는 No, I don't have something to eat. Something to eat은 먹을 거리입니다. 먹을 것, 먹을 어떤 거, 먹을 거리. 그럼 Do you have something to eat? 뭐라고 묻는 것 같아? 너는 먹을 거 좀 갖고 있냐? 라고 묻는 거. 됐습니까? Have가 물론 먹다라도 돼요. 근데 여기서는 너 먹을 거 좀 갖고 있니? 라고 물은 것 같아. 그랬더니 갖고 있으니까 뭐라고 대답한 것 같고 yes, I have anything to eat 뭐, 먹을 거 갖고 있는 게 없으니까 No, I don't have something to eat 완전 뭐 엉망진창이죠 문장이 네. 당연히 여기 뭐라 그래야 돼? 여기 당연히 Do you have anything to eat 해야 되죠 그쵸? 왜? 그렇죠 밑에 이거 Yes, I have 뭘 갖고 있을 때 당연히 뭐라 그래야 돼? Yes, I have something to eat. 뭐. 갖고 있지 않을 때 뭐라 그래야 돼요? I don't have anything to eat. 이렇게 되죠. 이런 얘기 어디서 하지 않았나요? Any가 그렇죠. Some하고 any가 둘 다 어떤 뜻이다? 똑같은 뜻이다. 어떤 것, 약간의 뭔가 이런 뜻이라 했어요. 근데 some은 뭐라 그랬어? 어떨 때 쓴다 했어? 맛이 없고 낫도 없고 묻지도 않는 문장에 쓴다 했죠. 네. 반면에 N은 정반대로 낫이 있거나 또는 묻는 문장에서 쓴다고 했죠. 둘 다 어떤 것, 약간의 뭔가 이런 뜻입니다. 그러니까 너무 약간의 먹을 걸 가지고 있냐라고 물었으면 묻고 싶어요. Do you have anything to eat? 묻는 문장이니까. 그 다음에 갖고 있을 때 Yes, I have something to eat. 나 먹을 거 있어. 묻지 않고 낫도 없죠. 그러니까 썸이고요. 그러니까 갖고 있지 않다 할 때 낫이 들어가서 No, I don't have anything to eat. 먹을 거 전혀 없는데 어떤 먹을 것도 갖고 있지 않는데 이렇게 해야 된다. 그렇다면 다시 돌아가서 그럼 여기는 왜 something 와야 돼요? 낫 있어요? 묻습니까? 그렇죠. 그러니까 당연히 something 와야 되는 거죠. 알겠어요. 됐습니까? 그 다음에 손빈아 This way에 대한 얘기 이런 누가 이런 식으로지 몰라? 어? 당연히 이런 식으로지 이런 식으로 네. 이런 식으로인데 뭐 어떤 식으로 뭐 전체적으로 여기서부터 여기까지 무슨 뜻인데 그럼 해석만 해봐 This way, fast, this side, where to go 뭔 소리인데 이거 이런 식으로 박쥐들은 대처한다 그렇죠 그럼 어떤 식으로 박쥐들이 그러니까 이 글에 이렇게 됐단 얘기는 얘가 이런 식으로가 어떤 식으로인지 여기에 어디서 설명을 했단 얘기잖아 네. 이런 식으로가 어떤 식으로인데
그러니까 제가 디스웨이 같은 거 숙제를 내면 여러분들이 뭘 파악해야 되는 거야? 내용 파악, 그렇죠? 내용 파악을 해야지 답을 해줄 수 있는 거죠. 이런 식으로 박쥐들이 어디로 갈지 결정을 한다 했으니까 이런 식이 어떤 식인지 여기 설명했는 걸 나한테 얘기해 줘야지. 뭐 이런 식이 어떤 식인데. 이런 식이 어떤 식이든가. 그러니까 알고 있는데 왜 자신감이 없어? 뭐 정리 좀 해보세요. 앞으로 여러분들 평가 기준은 점점 어떤 식으로 하는, 점점 서술형이 된대죠. 그쵸? 그래서, 아, 물론, 그러니까 서술형 하려고 자신감이 있어야 되는 거잖아. 점점 그냥 단순하게 뭐 1, 2, 3, 4, 5 중에 답이 뭐냐 이런 거에 비중은 점점 줄어들고 자신의 주장과 생각과 이런 것들을 서술해서 말할 수 있는 능력을 평가 안 되잖아. 그쵸? 그러면 이런 걸 해결할 수가 있어야 돼. This way에 대해서 논하라. 설명해봐. 설명, explain to me. 오케이. 그래서, 그러면 내용 파악하면서 This way에 대해서 알아보겠습니다. 자, 그러면 순서는 당연히 뭘 것 같아요? B 다음 뭐? A 다음 뭐? C. 그쵸? B, A, C가 딱 어울리죠. 일단 A가 절대 제일 앞에 올 수 없는 이유는 얘기했어. 벌써 데이가, 그렇죠. 데이가 나오는데 이 데이로부터 시작하는 게 아니고 배츠 블라블라 뭐 배, 뭐 박쥐에 대한 뭔 얘기를 한 다음에 그 다음에 뭐 배츠를 데이로 바꿔서 쓰든지 말든지 이렇게 해야 될 거 아니에요. 자, 그래서 제일 앞에 B가 와서 배츠에 몰랐던 사람이 혹시 있으면 배츠가 이러는지 몰라 박쥐가 이런다면 이러는 걸 몰랐다면 뭔가 알려주는 것부터 시작하는 거죠. 누가 뭐 한다? 배츠가 헌터 한다. 그 다음 어떤 질문에 대한 대답? When에 대한 대답이 나오죠. 언제? 밤에. 박쥐들은 밤에 사냥한답니다. 배츠가 hunt. 언제? At night. 그러니까 뭐 우리가 당연히 유치원생도 알고 있는 얘기를 합니다. 그렇죠? 유치원생이 어떤 사실을 알고 있어요? 밤에는 어때요? 깜깜해요. 어두워요. 이거 알고 있죠. It's very dark. 어떻다? 매우 어둡다. 또 언제? At night. 밤에는 어둡다 그러고 있죠. 밤에 암차가 어두워요. So, 그러므로 우리는 주행성 동물이야, 야행성 동물이야? 사람 보고 뭐 동물이 아니다라고 얘기하는 사람도 있긴 하지만 어쨌든 우리 주행성이죠. 그렇죠. 그러니까 지금 박쥐는 야행성이야, 야행성. 깜깜한 데서 사냥 어떻게 할까 궁금하는 거죠. So, 그러므로 how can bats find? 그렇죠. 도대체 뭐가 궁금하니까 뭐를 시작해서 묻고 있어요. 그렇죠. 뭐가, 그렇죠. 방법이 궁금하니까. 도대체 어떻게 찾는 걸까? 걔들이 어떻게, how can they find? 도대체 어떻게 찾는 걸까? 그러니까, 어두우니까, 어떻게 찾는 걸까? 무엇을, box for food를, 먹이로서의 벌레들을, 언제, 아니, 어디서? In the dark, 어둠 속에서. So, 그러니까, 그래, 다시 말해, 그러니까, 어떠니까, 밤에 어두우니까, so, how can they find box for food? 식량을 위한 벌레들을 어떻게 찾는 걸까, 이제 다 어둠 속에서. 그러니까, 어떻게 찾는지 궁금하니까, 지금부터, 뭐야, 박쥐들이 하는 방법에 설명하는 부분이 나와야 되겠죠? 설명하는 부분이 바로 A죠. 그쵸? They make loud sound. Bats make loud. Bats가 뭐 한다? Make 하는데, 무엇을 make 한대요? 그쵸? 시끄러운 소리를 낸단 말이죠. 됐습니까? Squeak, squeak! Quack, quack, chick, chick! 뭐 이런 소리죠. 이렇게 이런 소리를 냅니다. The sounds가 뭐 한다? Hit 하죠. 때리죠. 부딪히죠. 충돌하죠. Hit 하죠. 무엇을? Things. 여러 가지 물건들을 이것저것들에 부딪힌답니다. And then, 그리고 그런 다음, 뭐 한다? Come back 하는 거죠. 되돌아오는 거죠. To bat. 박쥐들에게 되돌아온다. Okay. This is called an echo. 이러한 현상이 뭐라고 불린다? 메아리라고 불린다. 됐습니까? Okay. 그 다음에 이제 이어지는 게, 뭐 이런 현상이 에코인데, 그쵸? C죠. If the echo comes back quickly. 만약 그 메아리가 어찌 뭐 한다면, 빠르게 되돌아온다면 누가 뭐 한다? 배츠가 너 한다. 그러니까 어떤 박쥐들이 알게 된다는 얘기인데 무엇 저 어떤 것이 가까이 있다라 는 것을 that something is near라는 것을 알게 된다. This way 이런 식으로 어떤 식으로 소리를 내서
충돌해서 그 충돌에서 되돌아온 소리를 뭐 하는데 듣는데 내가 낸 소리가 메아리 소리가 어찌 들리면 그렇죠 빨리 들리면 그 물체가 가까이 있구나. 그러니까 천천히 되돌아오면 멀리 있구나라는 이런 식으로. 예. 그러니까 배츠가 디사이드한다. 박쥐가 결정을 내리죠. 무엇을 where to go 어디로 가야 할지를. 됐습니까? 헤이 그렇게 내가 더 하기도 애매하고 그렇네요. 오케이 수고했습니다.